కలెక్షన్ వచ్చేసి బర్గండీ కలర్ విత్ స్కై బ్లూ కలర్ ఈ కాంబినేషన్ లో ఇలా బిగ్ బార్డర్ వస్తుందండి. మొత్తం వీవింగ్ ఉంటుంది ఆల్ ఓవర్. శారీ మధ్యలో ఇలా కలంకారీ ప్రింట్ వస్తుంది. ఇలా వీవింగ్ లో మధ్యలో ప్లెయిన్ వచ్చి పైన కింద ఇలా వీవింగ్ వస్తుంది. ఇది బ్లౌజ్ అండి. పళ్ళు అంతా ఇలా బర్గండీ కలర్ అండ్ స్కై బ్లూ కాంబినేషన్ లో ఇలా కలంకారీ డిజైన్ వస్తుంది. శారీ ప్రైస్ వచ్చేసి 849 ప్లస్ షిప్పింగ్ అండి, ఆల్ ఓవర్ ఇండియా. దీంట్లో 4 కలర్స్ ఉన్నాయండి. దీంట్లో కలర్స్ రెడ్ విత్ బ్లూ, పర్పుల్ విత్ గ్రీన్, బ్లూ విత్ పింక్.